สวัสดีตอนเช้าทุกคน 7 โมงกว่า สวัสดีพ่อแม่พี่น้อง สบายดี มี FC เพิ่นบอกว่า ไปถ่ายเถียงนาให้เบิ่งแหน่ นั่นไงฮะ เถียงนาคุณพี่ อากาศหนาวมาอีกแล้วพี่ๆ เอ๋ย อะไร มันหักลงเลยนี่เนาะ มึงดูนะ หักลง คือเถียงนา วันนี้ 23 มกราคม เป็นวันเกิดของผมนะฮะทุกคน Happy birthday to me ขอให้เจ้าของอยู่ดีมีแฮงแล้วก็พอดอก อยู่ดีมีแฮง คือสิรวมๆ อยู่ในนี่แหละ ถ้าเฮาอยู่ดีมีแฮง เดี๋ยวทุกสิ่งทุกอย่างมันก็ตามมาเองดอกเนาะ เฮาอยู่ดีมีแฮง เฮากะสามารถเฮ็ดนั่นเฮ็ดนี่ได้ แม่นบ่ ถ้าเฮาบ่อยู่ดีมีแฮงนี่ เฮาเฮ็ดหยังบ่ได้เด้อพี่น้องเอ้ย หาเงินก็บ่ได้ หาอยู่หากินก็บ่ได้ ทุกอย่างจะหาไม่ได้เลย ขอแค่อยู่ดีมีแฮงก็พอ เดี๋ยวเรื่องเงินเรื่องหยัง เรื่องร่ำเรื่องรวย เดี๋ยวมันก็ตามมาดอกเนาะ ถ้าเจ็บไข้ได้ป่วย บ่อยู่ดีนี่ ห่วย หยังมันก็บ่มาใกล้เด้อพี่น้องเอ้ย นั่นแหละ เฮาก็เลยว่าขอให้อยู่ดีมีแฮงก็พอ อย่างอื่นเดี๋ยวมันก็ตามมา น่ะ น่ะ หมอกลง น่ะ น้ำค้าง สะพอมันจังหนาว หมอกลงนี่เอง นี่ก็คือบรรยากาศเถียงนา ขอบคุณพี่ๆ ทุกคนที่มาอวยพรวันเกิดให้ บ่ว่าสิเป็นทางเฟซแล้วก็ทางยูทูบเนาะ ขอบคุณหลายๆ ขอให้อยู่ดีมีแฮงกันทุกคนคือกัน เช่นกันเนาะ ผ่านไปไวเนาะ ปุ๊บปับปุ๊บปับ เพิ่งจะปีใหม่ เพราะว่าวันที่ 23 เลย ไวอีหลี วันเวลานะมันบ่ได้ถ่าไผจักดีเนาะ บ่ได้ถ่าเลย ปุ๊บปับปุ๊บปับ อะไร ต้นผักกะเดาพี่น้อง สะเดาหวาน ตัวอ่อนตัวแก่ ยังไม่ได้ล้างหน้าเลย แล้วก็ขอบพระคุณของขวัญจากคุณป้าใจดี เพิ่นฝากมาให้เฮามื้อก่อนน่ะเนาะ เพิ่นให้เฮานะ 15,000 บาท เถียงนาในตำนานเนาะพี่น้องเนาะ ทุกสิ่งทุกอย่างเกิดจากที่นี่ วันเวลาผ่านไปก็ไวเกิน เมื่อก่อนเฮาบ่ได้คิดเลยเด้ ในส่วนตรงนี้นะ บ่ได้คิดเลยว่า พ่อแม่เฮาสิเสียน่ะนะ อีหลีเด้พี่น้องเอ้ย บ่ได้คิดจักดีว่าพ่อกับแม่เฮาสิแบบ เพิ่นสิจากไปไวขนาดนี้หั้นเด้ ก็มีแต่คิดว่า เออ เพิ่นคือสิอยู่นำเฮาแบบจนเฒ่าจนแก่ แบบจนเป็นตาเป็นยาย พ่อตู้แม่ตู้พู้นแหละ คิดว่า จนหัวหงอกว่านะ จนหัวขาว ก็คิดแค่นั้น บ่ได้คิดว่า เออ อยู่ๆ มาแล้วเพิ่นสิแบบจากเฮาไปแบบนี้ว่าซั่นซะ คิดว่า เออ สิอยู่นำกันแบบมีความสุข ถ้าอีพ่ออีแม่บ่ทันเสียน่ะ ก็ยังสิได้อยู่นำกันอยู่ในเถียงนาหลังนี้ได้พี่น้อง จริง เพราะว่าเฮาเชื่อแนวนั้น เพราะเฮาเชื่อจั่งซั้น น่ะ บ้านเฮาก็สร้างมาแค่นี้ บ่ได้เฮ็ดใหม่ บ่ได้เพิ่มเติมอิหยังมากมาย มีแต่ต่อออกมาแค่นั้นแล้วก็จบ พออยู่แล้วก็อยู่ เฮาสิบ่ค่อยอัน บ่ค่อยคิดปานใดกับเรื่องบ้านนี่ เพราะว่ามันใช้เงินหลายพี่น้องเอ้ย มัน ขนาดเฮือนหลังนี่เนี่ยนะ บ้านสีเขียวหลังนี่ก็ยังเบิดเงินเป็นเท่าใด พออยู่แล้วก็อยู่ เฮาบ่ได้คิดว่าเรื่องบ้านเรื่องหยัง แต่ว่าเฒ่าพ่อกับเฒ่าแม่ก็ ถ้าเพิ่นยังมีชีวิตอยู่ก็คือสิพากันอยู่เถียงนาคือเก่านี่แหละ ลาวมักแบบอิหยังที่แบบเดิมๆ เก่าๆ ลาวบ่มักแบบใหม่ๆ ประเภทแบบบ้านปูนนี่แฮ่งคัก ลาวบ่มัก มักอยู่แต่แบบนี้ ชีวิตของผู้เฒ่าเนาะ ก็เสียดาย แต่มันก็แก้ไขหยังบ่ได้ เพิ่นก็จากเฮาไปแล้วเนาะ อีพ่อก็ 5 ปี อีแม่ก็ 4 ปีแล้ว จั่งว่าโตเฮาเองน่ะบ่ได้คิดจักทีว่าพ่อแม่สิมาเสียหั้นนะ คิดว่า เออ เพิ่นสิอายุมั่นขวัญยืนอยู่นำเฮาไปนานๆ จั่งซี้นะ สิ่งที่ต้องการทุกมื้อนี่คือต้องการแต่อายุยืนแค่นั้นพี่น้องเอ้ย กับอยู่ดีมีแฮงแค่นั้น อายุยืนกับอยู่ดีมีแฮง เงินบ่ต้องการติ ต้องการ ก็คือเฮาเว้าแล้ว ถ้าเฮาอยู่ดีมีแฮง เดี๋ยวเฮาก็มีแฮงหาเงินเอง เฮาก็หาเงินได้เองแหละ ถ้าสุขภาพร่างกายเฮาบ่ดี หรือว่าเฮาเจ็บเฮาป่วยมานะ ก็เรียบร้อย ความคิดของเฮาดอก เฮาคิดแบบนี้เฮานะ ขอให้ตัวเองร่ำรวย ร่ำรวยแบบนี้ บ่ เฮาบ่ขอ เฮาบอกเลยว่าเฮาบ่ขอดอก เป็นหยังจั่งว่าบ่ขอ ขอไปมันก็บ่ได้พี่น้องเอ้ย จริง อีหลี ขอไปก็ขอซื่อๆ ขอไปก็บ่ได้ บ่เห็นว่าสิร่ำ บ่เห็นว่าสิรวย เอ้า บ่าวบอยบ่รวยบ่ บ่ ยังบ่ได้รวยเด้ ก็ยังทำมาหากิน ก็ยังดิ้นรนคือเก่าอยู่ ยังบ่ได้รวย ก็มีพอแต่ได้ใช้ พอแต่ได้ใช้นั่นแหละพี่น้อง ก็บ่ได้รวยดอก คันรวยก็คือรวยแม่นบ่ คนรวยกับคนพอกินพอใช้มันก็ต่างกันพี่น้อง ก็เบิ่งติล่ะ นั่นแหละ ก็เสียดายอยู่ ถ้าเกิดว่า ถ้ามันเป็นไปได้นะ ถ้าพ่อแม่บ่เสีย บรรยากาศมันก็สิยังคือเก่านี่พี่น้องเอ้ย มันก็สิอบอุ่นคือเก่า แต่วัฏจักรของมนุษย์เนาะ มันก็ต้องมีการเปลี่ยนแปลงแล้วก็เปลี่ยนไป ก็ต้องมีเกิดแก่เจ็บตาย เป็นธรรมดา แต่เฮาก็บ่ได้คิดได้ เรื่องนี้นะ ที่ผ่านมานะ เฮาเพิ่งสิมาคิดแล้วก็มา หยังเกาะ บรรลุ เอิ้นว่าบรรลุ มาบรรลุ มาฮู้ตอนที่พ่อแม่เสียนี่แหละ ว่า เออ ชีวิตคนเฮานี่มันมีเกิดแก่เจ็บตายเนาะ เมื่อก่อนเฉยๆ ใช้ชีวิตไปวันๆ บ่ได้คิดอิหยังมากมาย ว่า เออ กูต้องเกิด กูต้องแก่ กูต้องเจ็บ กูต้องตาย บ่ได้คิดซ้ำ ทุกมื้อนี้คิดเด้ ทุกมื้อนี้คิดแล้ว กะใช้ชีวิตก็อย่าประมาทหั้นแหละพี่น้องเอ้ย เนาะ รักษาเนื้อรักษาตัว ผู้ใดก็ได้ บ่ว่าสิเป็น FC แล้วกะทุกคนที่ติดตามเบิ่งคลิปนะ รวมทั้งตัวเฮาเองกะใช้ชีวิตอย่าประมาทหั้นแหละ ให้มีสติหั้นแหละเนาะ เดี๋ยวมันก็มี อันนี้เดี๋ยวมันก็มีว่า เออ แม่นแล้ว ตัวละมีเบิดแหละ ได้สิอยากรวย มีเบิดแล้วก็บ่ได้พอเด้อ บอกโลด บอกตามตรง ฉันไม่เคยพอเงิน ฉันยังต้องการเงิน ความโลภฉันยังมี ฉันก็อยากได้อยากมีคือคนอื่นนั่นแหละ แต่ว่ามันบ่ได้ ฉันเลยบ่ขอซะ อีหลี แบบขอให้รวยจังซั่นสิ บ่ขอดอก ขอไปมันก็บ่ได้ ความหวังลมๆ แล้งๆ นะเนาะพี่น้อง บ่ขอดีกว่า เซยอยู่ ไปหาล้างหน้าก่อน ก็เฒ่าไปอีกปีหนึ่ง ปานนั้นสิบ่ให้ลูกให้หลานใหญ่เนาะ ตัวเองก็สิ 40 พอแฮง ขอให้อยู่ดีมีแฮงเด้อทุกคนทุกท่าน เฮากะสิเข้าในเมืองไปหาซื้อของ มาฉลองวันเกิด ขอบพระคุณคุณป้าหลายๆ เด้อครับเด้อ ขอบพระคุณคุณป้ามากๆ ครับ ที่ให้ของขวัญ ทั้งงานบุญพร้อม อีสาครมันลุกแล้วบ่เนาะ เจอกันนะ